জানি না আমার ইতা সিলেটি কথা আপনারার পছন্দ লাগে, মনে হয় নাই। জি, লাগবো করি বুঝতাম কিলা, কইলাম ও জাগা খালি, জাগাখান পুরা করউক্কা, কেউ করলা না। তে আমার কথা বুঝছইন নি আপনারা? আমি তো ধরেছেন করেছেন ইতা কইতে পারতাম না। ওয়াজো আইলে তো নিয়ত থাকতো অখান যে ওয়াজ যেখান হুনতাম অখান আল্লায় তৌফিক দিতে মানতাম, না মানতাম না? ওয়াজ তো খালি হুনার জিনিস নায়, ওয়াজর উদ্দেশ্য অইলো হুনা, বুঝা, মানা, তিনটা। হুনা, বুঝা, মানা। হুনো, বুঝো, মানো না, কুনু লাভ অইবো নি? লাভ অইবো নি? আর যুদি আমার লাখান এক বেআমলেও ওয়াজ করইন আর কোরআন হাদিসর কথা অয়, তে ইটা আমরার লাভর না ক্ষতির? দোস্ত অকল, বুজুর্গ অকল, আমি আপনারার সামনে কোরআনে করিমর এক আয়াতর মাঝখান তনে একটু তিলাওয়াত করছি। ই আয়াতো আল্লাহ তাআলায় একটা কুকুরর প্রশংসা করছইন। কিওর কউক্কা? বড় করি কউক্কা। কুকুরর। বুঝা গেল, কোরআন শরীফ এমন কিতাব যেখানো কুকুরর আলোচনাও কও না আছে, বড় করি কও না আছে, আছে। কুকুরর আলোচনা কিতা লাগি আছে? আমরার হেদায়তর লাগি আছে। সুবহানাল্লাহ, বড় করি কউক্কা। কারণ সম্পূর্ণ কোরআন শরীফ তো আল্লায় নাজিল করছইন আমরার হেদায়তর লাগি না তাবিজ দিবার লাগি? বড় করি কই না। তাবিজ দিবার লাগি নায়, খতম পড়াইবার লাগি নায়, আমরার হেদায়তর লাগি। আমি কুকুরর কথাটা আল্লায় যে কইছইন, ইগু নির্বাচন আপনারার সামনে কিতা লাগি করলাম, কারণ কইলে হুনবা নি আপনারা? আল্লায় তো আমরারে বানাইছইন, আমরার ভিতরে কুন ধরনর কি জাত পার্টস কারে দিছইন, ইখান তান জানা আছে না নাই? জানা আছে না নাই? প্যান্ডেলর ভিতরে আওয়াজ পরিষ্কার অয় নি, পরিষ্কার বুঝা যায় নি? পয়লা নম্বর অইলো মানুষ দলবদ্ধ জাতি। কি জাত জাতি? দল ছাড়া মানুষ থাকতো পারে না। যেমন মনে করউক্কা, আমার পরিবার নিয়া আমি আছি তো একটা দল নায় নি? মাতউক্কা চাই। পরিবার ছাড়া কুনু মুসলমান থাকতো পারবো না। খ্রিস্টান ইহুদি অকলর দেশো গিয়া দেখউক্কা, ইতার বউও নাই, ফুয়াও নাই, বুড়িও নাই। তো নাই পড়ি গেল, বৃদ্ধ সদনো নিয়া ফালাইয়া থুইয়া আইলো, কয়দিন হনো রইলো, বেশ বেজুত করলে তে ডাক্তরে ইঞ্জেকশন দিয়া কইলো, "মরিয়া যা কাইট্টা।" বিষয়টা অলা নায়। কিন্তু আমরা মুসলমান অকল আছি, আমরার পারিবারিক একটা বন্ধন আছে। মনে করউক্কা আর একটা দল, অলা নায় নি বা? গ্রাম মহল্লা আছে, মহল্লা ওয়ারি আরেকটা দল আছে। ই মসজিদো আমরা 50 ঘরর মসজিদ, 500 ঘরর মসজিদ, ই 500 ঘরে এক দল নায় নি? মানুষ একলা থাকতো পারতো না, ইখান আল্লায় বুঝছইন। দলবদ্ধ অইবো। বাংলাদেশো রাজনৈতিক দল কতটা কেউ কইতে পারবা না। ইতা গনার বারা। বেটাইন্তরও দল আছে, বেটিন্তরও দল আছে, গান গাউরিরও দল আছে, নাচরিরও দল আছে, সন্ত্রাসীরও দল আছে। আছে না নাই? কেউ আবার হাসিনার লগ লইছইন এক দল, কেউ খালেদার লগ লইছইন এক দল, কেউ ইশাচ্চার বউর লগ লইছইন। হায় রে হায়, মাতইন না রে, মনে হয় আমার মাত বুঝা যায় না। তে তো হুয়া করলে কিছু, আমিও চেতিলাম আমি। ইশাচ্চার বউর দলো একদল নায় নি, পুরো নায় নি? আর আরোজন আছইন জাতীয় পার্টির কিতা, জি এম কাদির, তান দলো তো এক গুরু আছইন। আচ্ছা, কও চাই, অউ যে আনাতকির এক দল ইমানদার বার অইছইন, হিজবুত তৌহিদ, নাম হুনছো নি বা? অত না, কি জাত গুতমালি গুন্ডা এগু আছে, ওকে বুলে এমাম। হে কিতা? ইমাম না এমাম? অউ বুঝিলাও। মূলউ ভুল। হে এমাম, হে তার বেটিন উটিন লইয়া এখানো মহফিল করে, আর আমরারে গালিয়ায় কয় আমরা ইসলাম বুঝি না। হে বুঝছে। তকি মাথাত দেয় না, কয় তকিত ইসলাম নাই। আমার মনো আছে ঘটনা, আমার এক মুরব্বিয়ে কইছলা, আমরার যে ব্রাহ্মণবাড়িয়ার হজরত মৌলানা বড় হুজুর যে আছলা, তাজুল ইসলাম সাব, ফখরে বাঙ্গাল তাজুল ইসলাম সাব, ইতা আমি নাম কইয়া রাখি, যারা চিনইন তো চিনইন, আর যারা চিনইন না, অলা বুঝাইলাই, তৎকালীন পাকিস্তানর মাঝে হকল থাকি বড় আলিম আছলা। একবার বুলে মিশর সম্মেলন অইলো, আন্তর্জাতিক সম্মেলন, তানরেও দাওয়াত করা অইলো। পাকিস্তানর মেহমান হিসাবে, বড় আলিম হিসাবে তারা সম্মান দিয়া তানরে সভাপতি বানাইলা। ইগু তো আন্তর্জাতিক সেমিনার, যেইন বক্তব্য দিতা এইন আগে সভাপতির গেছে প্রকাশ করা লাগে কুন বিষয়ে তাইন কিতা বক্তব্য দিতা। মিশরর একজন গেছইন, তাইন বয়ান দিতা, সভাপতির অনুমতি লইরা। ফখরে বাঙ্গালে জিকাইলা, "তুমি কি সম্পর্কে বয়ান করবায়?" বুলে, "আমি সুন্নত সম্পর্কে বয়ান করমু।" একবার তা বড় করি সুবহানাল্লাহ খান কও। আচ্ছা, আপনারার জানা মতো তো থাকবো অবশ্যই, মিশরে ইতা দাড়ি রাখইন না। মাতইন না দেখি। ইতার মুল্লাইন্তরও দাড়ি নাই। গুটাইয়া কামায়। এরলাগি গিয়া কইছে ফখরে বাঙ্গালরে যে হে সুন্নত সম্পর্কে বয়ান করবো। তাইন কইলা, "তুমি যে সুন্নত সম্পর্কে বয়ান করতায়, পয়লা নম্বর তুমার মাঝে তো দাড়ির সুন্নত, বড় করি কউক্কা, তুমার মাঝেউ সুন্নত নাই মিয়া, তুমি কিতা সুন্নত বয়ান করবায়?" হিগে উঠিয়া কইলো, "নবীর সুন্নত কিতা দাড়ির মাঝে হামাই গেছে?" অউ সময় ফখরে বাঙ্গাল রহমতুল্লাহ আলাইহি ফরমাইছলা যে সুন্নত যুদি দাড়ির মাঝে হামায় না, তে দাড়ি তো সুন্নতর মাঝে হারাইল নায়নি? বড় করি কইন না, দাড়ি সুন্নতর মাঝে হারাইল নায়নি? যদিও দাড়ির মাঝে সুন্নত হারাইল নায়, কিন্তু সুন্নতর মাঝে তো কিতা হারাইল? দাড়ি হারাইল। তুই বক্তব্য দিতে পারতে নায়, আমি তোরে অনুমতি দিতাম নায়। আলহামদুলিল্লাহ কউক্কা, বাংলাদেশর গর্ব। হিগে এমাম যেগু দাড়ি রাখে, বেটিন লইয়া মহফিল করে, তারও তো এক দল আছে। মাতইন না কেনে? তার মহফিলো গিয়া দেখবা, এ থাকি বেশি মানুষ। শয়তানর দল নায়নি দুনিয়া, তার দলো মানুষ বেশ না কম। ইনো আমরা যে দলো বইছি, ইগু রহমানর দল নায়নি বা? বড় করি কও চাই। ইনো কয়জন? তুরা বায় হরিয়া গিয়া খালি দুতারাত এক টান আর ডফকিত এক বাড়ি দিয়া দেখো, এর চেয়ে 20 গুণ দল অইবা গিয়া। তে কার দলো মানুষ বেশ? হ্যাঁ, শয়তানর দলো। এবলা হিজবুত তৌহিদর এমামর দলো মানুষ বেশ। মানুষ অইলো দলবদ্ধ জাতি, এরা দলবান্ধি চলতো চায়। আল্লাহ অইলা আরহামুর রাহিমিন, নবী অইলা রহমতুল্লিল, বড় করি কও, আলামিন। আল্লাহ আরহামুর রাহিমিনে আমরারে সৃষ্টি করছইন।